çoğlu ketereköy asadio χωρία 300 νόματσες σκοτώσαν απ' στην εκκλησία. Χριστέ μου τεγέντον το κάκον το έμαν ποταμιέν το καντήλο ποντι χώρι για κίντα ψια εσβιέν. Καμία να σωνουνέμουν και βγαίνετε παιδεία, έκαψαν τα κορμοπάσουν κι αγγελένταν τα ψία. Έκαψαν τα κορμοπάσουν κι αγγελένταν τα ψία. Αμοντράνων Παρασκεύην εντουλέν η καμπανά το βοέτον κυβαγμόνι εκούστεν σα ουρανιά. Ασουλτσίνα σε γλιτώσεν χαπέρ στην σαχωρία τον κόσμον εουρταρέψεν και έφυγεν σαρασία. Καμία να σωνουνέμουν και βγαίνετε παιδεία, έκαψαν τα κορμοπάσουν κι αγγελένταν τα ψία. Έκαψαν τα κορμοπάσουν κι αγγελένταν τα ψία. Ηλία Παπαδοπούλε τον εμάς δοξασμένον με τα χρύσα τα γράμματα σαν ψωπάμουν γραμμένον με τενάν λύραν προσφύγες και μαύρον τυραννίαν. Συν φιλήριαν ευρεθέτε τη γουρπάγλου παιδιά. Καμία να σωνουνέμουν και βγαίνετε παιδεία, δε κάψαν τα κορμοπάσουν κι αγγελένταν τα ψία. Δε κάψαν τα κορμοπάσουν κι αγγελένταν τα ψία. Και το μνημείον στενέται να μεν συνιστορίαν με όλα τα ονέματα ασύν γενοκτονίαν. Τριγωμίνα και τη Σταύρου τον αίματα υμνουνε και μετά διαχροπατήψεις τη μνήμη σου τιμουνε. Καμία να σωνουνέμουν
γίνεται παιδεία, δε κάψαν τα κορμοπάσουν κι αγγελένταν τα ψία. Έκαψαν τα κορμοπάσουν κι αγγελένταν τα ψία.